ఇరాన్ ఇప్పుడు ఎన్నడూ ఎవరు ఊహించని దాడులు చేస్తుంది. ఖతార్ అనేది ఇటు ముస్లిం దేశాలకి అటు క్రైస్తవ దేశాలకి మధ్య మధ్యవర్తిత్వంగా ఉంటుంది. అట్లాగే తీవ్రవాదులకి దేశాలకి మధ్యన మధ్యవర్తిత్వం కూడా చేస్తుంటుంది. న్యూట్రల్ దేశం కింద ముద్ర ఉంది. అయితే అమెరికన్ ఎయిర్ బేస్ ఖతార్లో ఉన్నమాట వాస్తవం. ఇప్పుడు ఇరాన్ చేసిన దాడి దోహా ఏదైతే ఖతార్కి సంబంధించినటువంటి క్యాపిటల్ మీద దాడి చేయడం అన్నటువంటి సంచలనం సృష్టిస్తోంది. దీంతో ఖతార్కి సంబంధించి ఓ పక్కన న్యూట్రల్ మీడియేటర్ని అని మేము నమ్మట్లేదన్న సంకేతం ఇచ్చినట్టయింది ఇరాను. సేమ్ టైం ఈ దాడులు అన్నటువంటిది పెద్ద చర్చకి తావిస్తున్నాయి. ఏదైతే ఇప్పుడు ఇక కొమైనీ సర్కారు మీదన జరిగే దాడి సౌదీ అరేబియా దుబాయ్ వీళ్ళందరూ కూడా పార్టిసిపేట్ చేస్తున్నప్పుడు మరి ఖతార్ పార్టిసిపేట్ చేస్తుందా లేదా ఇరాన్కి సర్ది చెప్పుకుని ఆగుతుందా అనేది చూడాల్సి ఉంది.